నల్గొండ జిల్లా మిర్యాలగూడ పట్టణంలో భారీ వర్షం కురిసింది. గత అర్ధరాత్రి నుంచి కురిసిన వర్షానికి పట్టణం జలమయమైంది. మురుగునీటికి వర్షపు నీరు తోడై రోడ్లు, డ్రైన్లు ఏకమై రోడ్లపై భారీ ఎత్తున నీరు ప్రవహించింది. జనం రాకపోకలకు తీవ్ర అంతరాయం ఏర్పడింది. పల్లపు ప్రాంతాల్లో నీరు నిలబడింది. స్ట్రామ్ వాటర్ డ్రైన్లలో పెద్ద ఎత్తున చేరింది. రాజీవ్ చౌక్, రవీందర్ నగర్, బంగారుగడ్డ, రామ్ నగర్, ప్రకాష్ నగర్, హనుమాన్పేట, ఫ్లైఓవర్ ఏరియా తదితర లోతట్టు ప్రాంతాలు జలమయమయ్యాయి.